ప్రకాశం జిల్లా దర్శి నియోజకవర్గం పరిధిలోని దొనకొండ మండలం రామవరం గ్రామంలో వల్లే వెంకటేశ్వరరావు వెడ్స్ ప్రమీల వివాహ వేడుకలకు గురువారం రాత్రి హాజరై వారికి శుభాకాంక్షలు తెలియజేసిన ప్రకాశం జిల్లా జనసేన పార్టీ లీగల్ సెల్ కార్యదర్శి వరికోటి నాగరాజు. అనంతరం ఊరి గ్రామస్తులు వరికోటి నాగరాజుకి శాలువ కప్పి సన్మానించడం జరిగింది. ఈ కార్యక్రమంలో దొనకొండ మండలం జనసేన పార్టీ అధ్యక్షులు గుండాల ప్రసాద్ మరియు జనసేన పార్టీ నాయకులు కార్యకర్తలు పాల్గొనడం జరిగింది. బాబాయ్ చూడు బాబాయ్ ఓకే